고양이의 눈곱과 재채기의 범인이 모래가 아닐 수 있습니다. 보통 고양이가 눈곱이 끼거나 재채기를 하면 가장 먼저 모래먼지부터 떠올리게 됩니다. 그래서 모래를 바꾸거나 청소를 더 열심히 하는 경우가 많죠. 물론 실내 환경 관리도 굉장히 중요합니다. 그런데 이런 증상이 계속 반복된다면 환경보다는 아이의 면역 균형부터 먼저 점검해 보세요. 기초 면역이 탄탄한 아이들은 웬만한 먼지나 자극에는 큰 반응을 하지 않거든요. 하지만 면역 균형이 깨지면 상황이 달라집니다. 아주 작은 자극에도 눈이나 코 점막이 예민하게 반응하면서 눈곱이 끼고 재채기가 반복되는 거예요. 이 예민해진 면역을 안정시키는데 가장 중요한 곳이 바로 장입니다. 전체 면역세포의 약 70% 이상이 장에 모여 살기 때문이죠. 가끔 보호자분들이 우리 애는 변도 예쁜데 그럼 장이 건강한 거 아닌가요? 라고 물어보세요. 맞습니다. 예쁜 변은 소화가 아주 잘 되고 있다는 증거예요. 그런데 장은 음식을 소화시키는 곳이기도 하지만 외부 자극을 걸러주는 거대한 검문소이기도 합니다. 지금 아이는 소화는 잘 시키고 있지만 이 검문소를 지키는 면역 관련 유익균이 부족한 상태예요. 그래서 검문소의 필터 기능이 헐거워지니까 통과시키지 말아야 할 자극까지 몸 속으로 들어오게 되는 거죠. 그래서 원래라면 그냥 넘어가도 될 사소한 먼지에도 눈과 코가 예민하게 반응하게 됩니다. 이럴 땐 부족해진 면역 유익균을 든든하게 채워주는 게 무엇보다 중요합니다. 장내 환경이 탄탄하게 잡혀야 면역 세포들도 안정을 찾고 예민해진 눈과 코 점막도 다시 편안해질 수 있습니다.